నెల్లూరు ట్రిపుల్ ఎమ్మెల్యే హ్యాట్రిక్ ఎమ్మెల్యే శ్రీధరన్న ఫోన్ నంబర్ ఇచ్చి ఏదైనా సహాయం కావాలంటే నేరుగా తనకి ఫోన్ చేయాల్సిందిగా సూచనిస్తే కోటరెడ్డి గిరిధర్ అన్న నేరుగా వరద ప్రభావిత ప్రాంతాలకు వెళ్ళి పరిశీలిస్తున్నారు. టౌన్ ఎమ్మెల్యే మున్సిపల్ శాఖ మంత్రి నియోజకవర్గంలో అయితే కురిసిన క్షణంలోనే నీరంతా కూడా రోడ్ల మీద నిలవకుండా జాగ్రత్తలు తీసుకుంటున్నారు. కోవూరు శాసనసభ సభ్యురాలు శ్రీమతి ప్రశాంతి గారు కూడా ఎప్పటికప్పుడు తీర ప్రాంతాలకు సంబంధించిన జాగ్రత్తలు తీసుకెళ్తూ ముందుకున్నారు. ఈ రోజున జిల్లా వ్యాప్తంగా ఉన్న జన సైనికులకందరికీ కూడా నేను సూచిస్తున్నాను, వరద తీవ్రత ఉన్న ప్రాంతాల్లో మీరు కూడా సైనికుల వల్లే నిలబడాలి.